안녕하십니까. 이비인후과 전문의 배성호 원장입니다. 오늘은 코골이 후기 좀 알려드리는데요. 50대 남자분이에요. 코골이는 이분은 한 10년 넘게 되신 분이고 코골이도 심하고 무호흡도 심해요. 근데 이제 나이가 저도 이제 50살이 넘었는데 50쯤 되면은 그러니까 모든 기능이 좀 젊을 때랑 다르게 떨어지죠. 떨어지면서 코골이도 오게 되고 체중 중간에 오게 되고, 이분 같은 경우에는 키가 170에 한 80kg 정도 돼요. 약간 좀 등치가 있으신 분이고, 그리고 이제 문제가 뭐냐면 오셔가지고 가족한테 미안한 것도 있는데 본인의 삶의 질 자체가 떨어지는 거예요. 왜 그러냐면 이제 나이가 들면서 체력이 떨어지잖아요. 떨어지는데 거기서 잠을 잘 못 자면 완전 떨어져요. 그러니까 이분은 문제가 뭐였냐면, 그러니까 낮에 졸리는 거예요. 졸리는데 잠의 질 중에 또 문제가 뭐냐면 중간에 자주 깨는 거예요. 근데 저도 그렇지만 중간에 깨면 다시 바로 잠이 안 와요. 그러니까 중년의 분들, 한 40대 넘어가기 시작하면 어릴 때는 잠의 깊이가 깊거든요. 깊으면 잠깐 뭐 예를 들어 화장실 갔다가 깬다 그러면은 다시 갔다가 누우면 바로 골아 떨어져요. 이건 잠이 깊은 사람들, 즉 무호흡이 별로 없는 사람들 잠은 이렇게 가는데, 무호흡이랑 코골이가 있는 분들은 잠의 깊이가 5단계가 있거든요. 이 내려가서 잠깐 3단계 정도에서 화장실 갔다 오면 다시 잘 수 있는데 이게 완전히 깨버려요. 화장실 가는 동안에. 그러면은 다시 잠들기가 되게 어려운 거예요. 쉽게 말하면 낮잠 자고 깬 거야. 낮잠 자고 깼는데 다시 자려니까 잠이 오냔 말이에요. 그렇죠? 이게 되게 문제예요. 그러니까 여러분들께서 새벽에 잠을 깼다, 바로 잠을 잘 잘 수 있다, 이건 잠의 질이 나쁘지 않아요. 근데 이게 통상 한 번쯤은 그나마 괜찮은데 2번 이상 된다. 그러니까 새벽에 잠들고 새벽 2시에 깼는데 잠이 들었는데 새벽 4시에 깬다. 야, 이때 진짜 어려워져요. 왜냐면 낮잠을 그럼 3번을 연속으로 잔다? 이렇게 돼버리는 거죠. 이게 하루 이틀이 아니라 계속인 거예요. 이분은 낮에 피곤한 거예요. 그래서 저희 병원에 오신 거고, 나이도 보세요. 나이도 이제 오시면 중년이고, 몸무게 많이 나가고, 그 다음에 무호흡 검사했어요. 했더니 무호흡치도 한 시간당 40회 정도로 꽤 중증으로 분류돼요. 그럼 이런 경우에 보통의 병원에 가시면 수술은 뭐 효과 별로 없고요, 뭐 양압기 쓰셔야 되고요. 저는 개인적으로 그걸 갖다가 별로 좋아하지 않습니다. 양압기 성능이 너무 떨어지고 여타 이유 때문에. 그래서 이분도 수술이 가능하면 저는 하라 그럽니다. 그래서 이분도 이제 저희가 목이랑 코랑 후두부 보죠. 후두부 아래쪽은 저희가 수술 안 하기 때문에 코랑 목 두 군데를 봤어요. 그래서 보시게 되면 보신 것처럼 콧구멍 틈이 되게 좁죠. 항상 말하지만 이게 넓어야 돼요. 그러니까 양압기를 쓰건 뭐 수술을 하던 근본적으로 코로 들어가는 바람의 양이 코골이 무호흡을 성공시키는 첫 번째 요소예요. 너무 좁아요. 이런 분들은 양압기 쓰기도 쉽지 않으세요. 목을 봤더니 이만큼이 쳐서 좁죠. 좁고 코골이 목은 뭐예요? 두 가지죠. 좁다와 처진다는 거예요. 두 가지를 해야 돼요. 넓히고 단단하게 두 가지를 해결해야 돼요. 그래서 딱 보는 순간 제가 이거는 넓힐 부분이 많습니다. 적어도 제 생각에는 한 3배쯤은 넓힐 수 있어야 돼요. 수술을 들어간다는 얘기는 1.5배, 이거는 솔직히 의미 없는 거고요. 그래도 물리적으로 적어도 한 3배 이상 넓힐 수 있다 경우에 수술 들어가게 되고, 그런 분들은 효과가 없다면 실은 거짓말 치는 거예요. 우리가 차선이, 집 앞에 차선이 하나 1차선인데 맨날 막혀 차가. 근데 3개, 4개가 되는데 똑같이 막힌다면 선생님 그건 거짓말 치는 거예요. 그건 물리적으로 불가능한 거예요. 그러니까 제가 말하는 건 과학적으로 넓혀야 된다는 거예요. 넓힌 걸 보여드릴 겁니다. 그래서 이분 아까 말했지만 중증의 좀 심한 코골이 무호흡을 갖고 계신 분이 과연 넓히고 나면 효과가 있느냐에 대한 의구심에 대한 해결책인 거예요. 자, 수술 전에가 아까 이랬죠. 좁았죠. 수술 후에 보니까 이 구멍이 넓어졌어요. 이 정도 넓어지면 아까에 비해서 왼쪽 같은 경우에는 결국 한 이 정도면은 한 너댓 배? 요 살이 부었다 저러다 할 때 오른쪽은 좀 덜 커져 보이는데 그래도 붙어있던 거에서 못해도 한 3배 정도는 넓어졌을 겁니다. 이거는 평생 재발되지 않을 겁니다. 자, 목은 처진 게 문제였죠. 저희는 목젖은 자르지 않고 주변의 살을
당기는 방향으로 가죠. 그래서 넓혔더니 이렇게 넓어졌습니다. 이 목젖을 안 자른 건데 주변 부위를 자르면 목젖이 약간 당겨 올라가지면서 짧아집니다. 그래야지 부작용이 안 생깁니다. 자, 그래서 우리는 두 군데를 뚫은 겁니다. 쉽게 말하면 코랑 목을 뚫은 거죠. 아래쪽은 그 힘으로 어느 정도 열리길 바라는 거고, 이분은 그렇게 하고 저희가 시간이 지났습니다. 수술하고 나가지고 총 수술하고 나서 저희가 평가는 3개월 후에 이루어집니다. 그러니까 2달은 코를 붓기 때문에 코랑 목이 부어서 평가를 하지 않고요. 2달 이후에 1달 동안을 평가 기간을 잡습니다. 누가 평가할까요? 가장 좋은 건 가족이죠. 특히 이분은 부인이랑 같이 주무시는 분이에요. 제가 옆에서 봐줄 사람 누가 있습니까? 그러면 부인이요. 그럼 제 두 번째 질문이 그거예요. 근데 같이 주무시나요? 따로 주무시나요? 한 반 정도는 따로 주무시고 반은 동침하시거든요. 이분은 동침하시고 같이 주무시는 분인데 코골이가 굉장히 많이 좋았더래요. 저도 솔직히 말하면 나뉩니다. 코골이가 이분이 정말 되게 좋아질까 아니면 조금 좋아질까? 왜냐면 입을 벌리면 변수가, 그러니까 제가 하는 방법의 유일한 변수는 입을 벌린다예요. 입을 벌리면 코로 들어간 바람이 밑으로 내려가지 않고 입을 벌리면 새버리면 효과가 별로 없거든요. 양압기도 마찬가지 원리입니다. 그래서 입을 벌리는 걸 저는 검사하는데 이분은 코골이가 많이 좋았다 그래요. 그럼 저도 기분 좋죠. 그럼 두 번째 질문이 이거예요. 그래서 이 정도면 옆에서 부인이건 어디 친구건 어디 여행 가서 여러 명이랑 자건 이거는 방해를 안 받을 정도입니까? 그럼 오케이, 방해를 안 받을 정도. 이걸 저희는 만족이라고 표현을 해요. 자, 무호흡은 보이십니까? 안 보이시는데 무호흡이 먼저 좋아져요. 무호흡은 더 어려운 개념, 더 쉬운 개념이에요. 왜 그러냐면 무호흡은 무에서 빵을 1만 넣으면 이건 무호흡은 없어지는 거죠. 코골이는 여기서 약간 떨리거든요. 코골이는 많이 멀어져야 덜 떨리거든요. 그래서 코골이가 좋아진 분들은 무호흡은 거의 다 99.9% 무조건 좋아집니다. 자, 그래서 이거는 이제 가족도 좋고 보인도 좋은데, 그래서 그 다음엔 궁금한 건 거죠. 여기까지는 좋았어. 그러면은 삶의 질이 좋아졌냐? 낮에 덜 피곤하냐? 이게 그 다음 핵심 사항이에요. 이분 같은 경우에는 중간에 깨는 게 줄어들었어요. 없어졌다고 안 하세요. 줄어들었대요. 줄어들었고, 그 다음에 이분이 힘들었던 건 뭐예요? 중간에 깨서 다시 잠이 안 오는 거. 이게 거의 다 해결됐다는 거예요. 중간에 깨는 거. 당연히 낮에 피로감은 줄어듭니다. 그래서 제가 오늘 이렇게 보고 드리는 건 뭐냐면, 이런 분이 너무 많으세요. 보통 우리나라 패턴이 이렇게 가요. 젊을 때는 괜찮았다가 중년 이후에 좀 살찌면서 코골이 시작하면서 쉬면서 무호흡 시작되고, 그러면서 잠의 질은 나빠지고 몸은 피곤해지고, 이렇게 늙어갈까? 이렇게 늙어가는 거야? 포기, 이렇게 가거든요. 그래서 오늘은 제가 항상 드려요. 희망을 드려요. 저는 솔직히 말 수술하신 분한테는 기대하라고 해요. 그냥 반신반의하지 마시고 기대하세요. 효과 분명히 있을 거예요. 물론 수술 후에 부족하면 턱밴드라든가 뭐 기구 사용 같은 걸 일부 권하기도 하지만 이거는 무조건 좋아질 거면 설명드리는데, 이분도 매우 좋은 경우라서 제가 오늘 케이스 보고를 좀 드리는 바입니다.